హాయ్ వ్యూయర్స్, వెల్కమ్ టు లేడీస్ చాయిస్. నేను ఈరోజు మీకు గోల్డ్ బ్లీచ్ క్రీమ్ ఫెయిర్నెస్ బ్లీచ్ అనమాట. దీని రివ్యూ చూపించబోతున్నాను. దీని బ్రాండ్ వచ్చేసరికి నేచర్స్. అలాగే దీని మీద ఆల్రెడీ మెన్షన్ చేశారు ఎక్స్ట్రా షైన్ అని చెప్పేసి. సో ఇప్పుడు మనం ప్యాకింగ్ చూద్దాము. బ్యాక్ సైడ్ ఎంఆర్పి ఇచ్చారు 100 రూపీస్. నాకైతే 85 రూపీస్కి వచ్చింది డిస్కౌంట్ అనమాట. సో నెక్స్ట్ క్వాంటిటీ చూద్దాము. క్రీమ్ బ్లీచ్ క్వాంటిటీ ఏమో 65 గ్రామ్స్ ఇచ్చారు. అలాగే యాక్టివేటర్ వచ్చేసరికి 20 గ్రామ్స్ మాత్రమే ఇచ్చారు. సో టోటల్లీ 85 గ్రామ్స్ అనమాట దీని నెట్ క్వాంటిటీ. సో ఇంకా ఇంగ్రీడియంట్స్ లిస్ట్ చూసుకుందాం మనం. ఇంగ్రీడియంట్స్ లిస్ట్లో బ్లీచ్ క్రీమ్లో ఏమేమి ఇంగ్రీడియంట్స్ ఉన్నాయి, అలాగే యాక్టివేటర్లో ఏమి ఇంగ్రీడియంట్స్ ఉన్నాయి అనేది మెన్షన్ చేశారు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ బ్లీచ్ క్రీమ్లో ఏమేమి ఇంగ్రీడియంట్స్ ఉన్నాయి అంటే హైడ్రోజన్ పెరాక్సైడ్ సొల్యూషన్, అలాగే మిథైల్ పారాబిన్ సొల్యూషన్ ఉన్నాయి. ఇంకా మనం ఇంగ్రీడియంట్స్ చూసుకుంటే యాక్టివేటర్లో అమోనియం బైకార్బోనేట్ అలాగే గోల్డ్ స్పార్కిల్ మిక్స్ అయి ఉన్నాయన్నమాట యాక్టివేటర్. సో ఇప్పుడు మనం ప్యాకింగ్ ఓపెన్ చేద్దాము. బాక్స్ ఓపెన్ చేస్తే మనకి బ్లీచ్ క్రీమ్ బాటిల్ ఒకటి, అలాగే యాక్టివేటర్ ఒకటి, ఇంకా స్పాచులా ఒకటి ఇచ్చారనమాట. సో ఇప్పుడు మనం బ్లీచ్ క్రీమ్ ఓపెన్ చేద్దాము. సేఫ్టీ కోసం ఇంకొక క్యాప్ అనేది కవర్ చేశారు. ఇలా ఉంది వైట్గా క్రీమ్ అనేది. సో ఇప్పుడు మనం యాక్టివేటర్ చూద్దాము. యాక్టివేటర్ మాత్రం చాలా డేంజరస్ అనమాట. మీరు ఎంత తక్కువ యూజ్ చేసుకుంటే అంత మంచిది. ఎల్లో కలర్లో ఉంది, ఎందుకంటే అమోనియం బైకార్బోనేట్ కాబట్టి దీనివల్ల చాలా ప్రాబ్లమ్స్ వచ్చే ఇది కూడా ఉందన్నమాట. సో ఇప్పుడు మనం బ్లీచ్ క్రీమ్ని ఒక బౌల్లోకి తీసుకుందాము. 1 స్పాచులా, జస్ట్ 1 స్పాచులా తీసుకోండి. అలాగే మనం యాక్టివేటర్ అనేది జస్ట్ 2% మాత్రమే యూజ్ చేస్తున్నాము. చూడండి, యాక్టివేటర్ని బట్టే మీ స్కిన్ బర్న్ అవ్వాలా లేదా సేఫ్ అవ్వాలా అని చెప్పేసి దీని మీదే డిపెండ్ అయి ఉంటుంది. సో చాలా జాగ్రత్తగా యూజ్ చేయండి. ఇన్నిసార్లు చెప్తున్నాను అంటే చాలా డేంజరస్ కాబట్టి ఎవరైనా ఇన్నిసార్లు చెప్తారు. సో మిక్స్ చేసేసుకోండి. దీనివల్ల మనకి యూజ్ ఏంటి అంటే, ఇప్పుడు మనం సడన్గా ఫంక్షన్స్కి వెళ్ళాలి అనుకోండి, మన ఫేస్ అనేది ట్యాన్ పట్టేసి ఉంటుంది. ఒక్కోసారి కొంతమందికి పిగ్మెంటేషన్ ఉంటుంది. అలాగే అసలు ట్యాన్ అనేది పోకుండా చాలా డల్ లుక్ ఉంటుంది ఫేస్ అనేది. సో ట్యాన్ ప్యాక్ వేసినా కూడా మన ఫేస్ అనేది బ్లాక్గా అనిపిస్తుంది, ట్యాన్ పోదు. అప్పుడు మనం ఇన్స్టెంట్గా ఏం చేయాలి అంటే బ్లీచ్ క్రీమ్ యూజ్ చేయొచ్చు. మనకి బ్లీచ్ క్రీమ్ వల్ల యూజ్ ఏంటి అంటే బ్లాక్నెస్ పోతుంది, అలాగే ట్యాన్ అనేది రిమూవ్ అయిపోతుంది, డార్క్ ప్యాచెస్ ఉన్నా పోతాయి, ఇంకా పిగ్మెంటేషన్ కూడా ఇది క్యూర్ చేస్తుంది అనమాట, కంట్రోల్ చేస్తుంది. సో ఇప్పుడు నేను మిక్స్ చేశాను కదా, ఇప్పుడు హ్యాండ్ మీద అప్లై చేస్తున్నాను. ఇలా హ్యాండ్పై అప్లై చేశాను. రిజల్ట్ ఇప్పుడు నేను చూపిస్తాను మీకు. సో చూసారు కదా, ఇలా నేను అప్లై చేశాను. ఇప్పుడు 10 మినిట్స్ ఉంచుకోవాలి. 10 మినిట్స్ మాత్రమే ఇది మనం ఉంచుకొని తర్వాత వాష్ చేసుకోవాలి, ఎందుకంటే చాలా డేంజరస్ బ్లీచ్ అనేది. సో ఒక్కసారి మీరు కూడా అది అర్థం చేసుకోండి. ఇన్నిసార్లు చెప్తున్నామంటే మాకేం పని లేక చెప్పట్లేదు. మేము చెప్పే రివ్యూస్ కూడా మీరు నమ్ముతున్నారు కాబట్టి, సో మీ రెస్పాన్సిబిలిటీ కూడా కొంచెం మాకే ఉంటుంది కాబట్టి నేను అన్నిసార్లు చెప్తున్నాను అనమాట. సో ఏదైనా ఓన్ రిస్క్ చేసి మీరు ఎక్కువ యూజ్ చేసుకుంటే అది మీకే డేంజర్. ఇంకా మనం మ్యాటర్లోకి వెళ్దాము. ఇప్పుడు ఇంకా ఇవి బ్లీచ్ విషయానికి వస్తే ఇది ఫేస్కి యూజ్ చేయొచ్చు. సో మేము ఎక్స్పెన్సివ్ చేయగలము అనుకునే వాళ్ళు దీన్ని హ్యాండ్స్ ట్యాన్ పడుతుంది కదా, హ్యాండ్స్ ట్యాన్కి యూజ్ చేయొచ్చు. అలాగే ఫుడ్కి కూడా దీన్ని యూజ్ చేస్తే చాలా బెటర్. మనకి బ్లాక్నెస్ అనేది పోయి వైట్నెస్ అనేది వస్తుందన్నమాట. కావాలంటే ఒకసారి మీరు అబ్జర్వ్ చేయండి. స్కిన్ని లైట్నింగ్ చేస్తుంది మన యాక్టివేటర్ అనేది, ఉన్న డట్ పార్టికల్స్ అన్నీ రిమూవ్ చేస్తుంది. అలాగే షైనీ ఇస్తుంది ఫేస్ కానివ్వండి, మనకి హ్యాండ్స్ కానివ్వండి, ఫుట్ కానివ్వండి. సో ఇంకా నేను చెప్పాలి అనుకున్నది ఏంటంటే యాక్టివేటర్ మనకి
లైక్ హెయిర్ని గోల్డ్ కలర్లో చేంజ్ చేస్తుంది అనమాట. సో మీరు యాక్టివేటర్ తక్కువగా యూజ్ చేసుకోవాలి. ఫేస్ మీద ఫేషియల్ హెయిర్ ఉన్న వాళ్ళు అసలు బ్లీచ్ అనేది యూజ్ చేయకుండా ఉంటేనే బెటర్. లేదు మాకు ఇన్స్టెంట్ ఫెయిర్నెస్ కావాలి ఇట్లా అకేషన్స్కి అనుకుంటే యూజ్ చేసుకున్నారు అంటే చాలా తక్కువ మిక్స్ చేసుకోండి. మళ్ళీ ఫేస్ మీద ఫేషియల్ హెయిర్ గోల్డ్ కలర్లో మారితే కనుక అది చాలా టైం పడుతుంది, మినిమం 1 month పడుతుంది మళ్ళీ నార్మల్ కలర్ రావడానికి హెయిర్ అనేది. సో ఒకసారి మీరు తప్పకుండా చూడండి. ఇప్పుడు నేను ఇందాక అప్లై చేశాను కదా, ఇప్పుడు రిమూవ్ చేస్తున్నాను. చూడండి, నా వీడియోస్కి లైటింగ్ ప్రాబ్లం ఉంది, కొత్త ఛానల్ కదా. సో ఇంకా నేనేమి సెట్టింగ్స్ చేసుకోలేదన్నమాట. డిఫరెన్స్ చూశారు కదా ఇందాక దానికి ఇప్పుడు దానికి. సో నాకు టైం పడుతుంది నేను లైటింగ్స్ సెట్ చేసుకోవడానికి అదంతా. అందుకని నా ప్రతి వీడియోస్లో ఇట్లాగే ఉంటుంది మైనస్ అనేది నాకు. సో సారీ ఫ్రెండ్స్, దానికి నేనేం చేయలేకపోతున్నాను. ఇంకా వచ్చేసరికి బ్లీచ్ క్రీమ్ అయితే జస్ట్ 10 minutes మాత్రమే ఉంచుకోవాలి. అలాగే యాక్టివేటర్ జాగ్రత్తగా ఉండాలి. ఇంకా ఈ బ్లీచ్ క్రీమ్ అనేది మంత్లీ 2 మాత్రమే యూజ్ చేయాలి. అంటే 15 daysకి once మాత్రమే దీన్ని యూజ్ చేయాలి. వైట్ వచ్చేస్తున్నాం కదా అని చెప్పేసి దీన్ని డైలీ యూజ్ చేశారంటే స్కిన్ మాత్రం బర్న్ అయిపోతుంది, అలాగే డ్యామేజ్ కూడా అవుతుంది. సో రిమెంబర్. అండ్ దీంట్లో అమ్మోనియా మిక్స్ అయ్యి ఉంది, దీంట్లో హైడ్రోజన్ పెరాక్సైడ్ ఇంగ్రీడియంట్ ఉంది. సో బీ కేర్ఫుల్ ఫ్రెండ్స్. ఇంకా నెక్స్ట్ వచ్చేసరికి ఏదో మేము చెప్పేసాము మీరు డైరెక్ట్గా ఫేస్కి పెట్టేయొద్దు, ఒకసారి మీరు కూడా ప్యాచ్ టెస్ట్ చేసుకోండి, అది బెటర్ అనమాట. ప్యాచ్ టెస్ట్ చేసుకున్నప్పుడు ఇరిటేషన్ వచ్చినా హైలీగా బర్న్ అయిన స్కిన్ అనేది మీరు యూజ్ చేయకుండా ఉంటే బెటర్. లేదు లైట్గా బర్న్ అవుతున్నట్టు అనిపిస్తుంది అంటే యూజ్ చేయొచ్చు. ఇరిటేషన్ వస్తే మాత్రం ఇమీడియట్గా వాష్ చేసుకోండి, మీకు ఈ బ్లీచ్ క్రీమ్ అనేది సూట్ అవ్వలేదు అని మీనింగ్ అనమాట. సో ఈ నేచర్స్ బ్రాండ్ వాళ్ళు కూడా మనకి ఆల్రెడీ మెన్షన్ చేశారు. ఒక్కసారి మీరు బాక్స్ బ్యాక్ సైడ్ కూడా చూసుకోండి, నోట్ అని చెప్పేసి ప్యాచ్ టెస్ట్ చేసుకోండి. మీకు ఏదైనా ఏమంటారు, మీకు ఏదైనా జరిగినా కూడా మా రెస్పాన్సిబిలిటీ అయితే లేదు అని చెప్పేసి చెప్తున్నారు. సో ఫ్రెండ్స్, మేము చెప్పినా అలాగే ఈ బాక్స్ మీద ఉన్న వాళ్ళు చెప్పినా ఎవరైనా ప్యాచ్ టెస్ట్ చేసుకొని ఈ బ్లీచ్ క్రీమ్ అప్లై చేసుకోండి అని చెప్తున్నారు. అలాగే దీన్ని ఎలా యూజ్ చేయాలి అని కూడా ఇచ్చారనమాట బాక్స్ మీద. ఏం లేదు, 2 spoons స్పాచులా స్పాచులా ఉంది కదా, ఈ స్పాచులాతో 2 spoons మీరు మిక్స్ చేశారనుకోండి, దాంట్లో జస్ట్ 2 pinches మాత్రమే యాక్టివేటర్ మిక్స్ చేయాలి. బాక్స్ మీద కూడా వాళ్ళు అదే మెన్షన్ చేశారు. అలాగే 10 to 15 minutes, మ్యాక్సిమం 10 minutes చాలండి. 15 minutes అంటే డేంజర్ నాకు తెలిసి. 10 minutesకి మీరు వాష్ చేసేసుకుంటే చాలా బెటర్. అలాగే ఈ ప్యాక్ అనేది మీకు నచ్చితే తప్పకుండా ట్రై చేసుకోండి. ఇంకా ఈ రివ్యూ మీద మీకు ఏదైనా డౌట్స్ ఉన్నాయని అనిపిస్తే మాత్రం కమెంట్ సెక్షన్లో కమెంట్ చేయండి. స్కిన్ షైన్ అవుతుంది ఈ ప్యాక్ వల్ల, అలాగే లైటనింగ్ అవుతుంది, బ్రైట్ కూడా అవుతుంది, ట్రస్ట్ మీ. సో మా వీడియో మీకు ఏమైనా హెల్ప్ అవుతుంది అనుకుంటే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా మా వీడియోని తప్పకుండా షేర్ చేయండి, అలాగే లైక్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. సో థ్యాంక్ యూ ఫ్రెండ్స్.